put a cell phone or a GPS in a random location, let's say up a mountain, and you use your phone to track it and find it, like Treasure Mountain. So geo-tracking is like Treasure Mountain. There may be a note, and then you take it and you hide it somewhere else. So you take that GPS. Suing means to take somebody to court and get money. Oh, you hit my kid, I'm gonna take you to court, get $10,000. You know, you cut me off in traffic, you hit my car, I'm gonna sue you. Element collecting, what do you think that could be? Element collecting. Try to collect different elements. Elements from the what? From the list of elements is called what? Yeah, so people like to collect every element from that table. So they will go around, order online, or go around the world and find it. And then the last one for this, toy. What is toy origin? What do you think that is, the last one? What's the last one? Any idea? Travel. Travel, right? So what do you think toy? What is toy voyage? Sending toy. It's like this. You take your toy and you take pictures with it. Oh, my toy is at the Empire State Building. I'm going to take a picture of my toy. He traveled there. That's what people like to do. I did it one time when I went to Romania. I took that, what's that Japanese toy called? What's that little Japanese toy? Anyway, I took it to Romania, to the hills, and took a photo of it. So it's like that. But it's not my hobby, though. Alright, now I'm going to show you, so you're not too bored. I'll show you this, right? This is 10 weird hobbies that you've never heard of. So, probably mostly America, right? Toy voyaging. Oh, here it is. Do you have enough money to see the world? Have an extra toy laying around? Well, now you too can enjoy the world through the eyes of your toys. Mr. Honeybunny! A spin on the message in a bottle idea, folks are taking toy voyaging. They're all about seeing where the item will end up. Adventurers can purchase a small tag that fits to their toy. The tag provides information about how people can update the toy's online travel log with where the toy is, what it's seen, and any adventures it's been on. Almost 7,000 people partake in the activity from all over the world. It might surprise you to learn you've probably already seen this topic. Ever watched the news? Have you spotted someone in the background who obviously isn't supposed to be in the show? Welcome to Newsbait. During a live news report, even if only for a few seconds. Whether you're just standing there or waving like mad, once you've made it on air, you're a news raider. It's a more extreme take on the idea of photobombing. Who would photo turn into a hobby? And it's likely one of those kind of natural cities might Number 8, extreme ironing. I've always wondered what it would feel like to wear something that's been ironed. That'd be sweet. Yes, extreme ironing is a real thing, and there have been competitions around it. นี่คือมันว่างกันมากใช่ไหมเนี่ยคือรีดดีๆรีดดีๆไม่ชอบอ่ะเป็นรีดในน้ำเพื่อครั้งแรกที่เอ็กซ์ตรีมไอรอนนิ่งก็คือเหมือนแบบพวกอุตสาหกรรมหนักที่มันเกี่ยวกับเหล็กนะแต่ดูสภาพวันนี้ดิAlmonds. That's all of life. We also learned that there are 118 known
elements on Earth. For fans of science, particularly chemistry, the idea of collecting one of each of those might sound like an intriguing idea. One of my favorites is this one. You can probably work out from its position. It's osmium. Look no further than the world wide web, and you'll see that element collecting is a real thing. Of course, some elements are hard to cure due to their volatile nature. They just be, oh, that's so good, of sheep herding. Maybe you've heard of goat herding, but duck herding as a competition? Really? Yes, it really is a thing. Found now more as a team building exercise, duck herding is tree shaving. Unlike other designs, this one goes down the path of being a bit more on the artsy side. Mama, these new fingerprints sitting through church. Tree shaping is all about taking the natural growth from trees and other simple plants to create either usable structures or some type of art piece. I had the idea in 1986 to, if I could grow a chair. Oh. So I started doing it, and it's all evolved from there. How long did it take? Probably 7 years before I considered. Various techniques, such as framing, grafting, pruning, and even time itself, could be used to alter the natural growth pattern of trees. Some of the work created by these tree sculpture artists is breathtaking. Beyond that, many of these overformed branches have been put to real use as furniture and even bridges that can hold up to 50 people. Number four, benchmarking. The bench part of the jungle is a small group of people. The aka dirt ecology. It looks like lived in snowy areas. You've probably held or thrown a snowball or two. But have you ever made a mud ball? Originating in Japan as Doradango, it's an art form that consists of transforming dirt and water into a perfectly round and smooth sphere. A quick Google search will yield you an assortment of beautifully polished shiny spheres that resemble the buildings. The result of careful craftsmanship reflects some strikingly beautiful art pieces. That is dirt, water, and this little lovely bricks. Even the Mythbusters took a go at it, and they successfully keep up the carving. For thousands of years, people have been carving into countless mediums. From stone to clay and wood, carvings of all sorts can be found all over the world. Soap carving is one that's been around a long time, but has seen some resurfacing as a result of the pandemic. A quick online search finds people have been taping to this hobby to help pass the time while in quarantine. From such a simple subject, you can go like จะรู้สึกว่ามากมากที่เหมือนแบบมันนั่งแกะสลักกับไม้อะสบู่อะสบู่มันความเป็นหัวตัวพอไปใช้ก็เละหมดเลยหาอะไรอะพอไปใช้ก็เละหมดเลยจะแกะทำไมก็สบู่อันเล็กอะชิ้นเล็กแล้วเอาไปใช้ไม่ได้แล้วละลายนะครับเอาไปเกาะเป็นก้อนไม่ได้Before we continue, try to sound your chat and ring the bell to get notified if you're on your phone. This is the geocaching thing I was telling you. มันไม่ควรเป็นอาชีพดิเพราะเขาไม่ได้ทำขายซื้อซื้อแบบทำแน่เถียงมาแล้วเทสบู่ลงไปไม่ง่ายกว่าหรอดีกว่ามานั่งแกะถลักมันไม่ท้าทายฮะมันไม่ท้าทายเพื่อเขาว่าไงแต่มันก็ไม่ควรจะว่างขนาดนั้นนะอันนั้นน่าจะว่างมากเกินนะAlright, that's kind of interesting. We would like to try it geocaching. Huh? It looked kind of fun, but you can see what other people place in the box. You know, put you on the second time you shoot the book, but it happens all the time. Wait, translate ให้หน่อยสิเราฟังไม่ออก translate ให้หน่อยสิเราฟังไม่ออกอ่านเลยนะ translate ให้หน่อยเราฟังไม่ออก translateแปลที่เชื่อพูดอ่ะโอ้โหโอเคไอ้ yeah just play game is anybody collecting anything like comic books like I collect comic and Lego
part. Oh, yeah. Can you play a book? Lego and Lego. And Japanese comic. You play Lego? Yeah, Lego. You have like Harry Potter? No. I see Harry Potter Lego. I collect Ninjago. That guy collect Beetle. He collect Beetle. ไม่มันไม่เอมันไม่นะเขาเล่นบีเซลเล่นบีเซล no อับบีเซลบีเซลอับบีเซลแล้วไฟไม่เอมันไม่เอมเก็บแมลงเปล่าแมลงอ่ะมึงเก็บปะทั้งเก็บทั้งเล่นทั้งชนโอเคอะไรนะทั้งเก็บทั้งเล่นทั้งชนI have some 就จริงๆเราเล่นกับพี่แช่แต่เราก็ลืมขนมปังดูยิ่งชายวันนี้ต้องขนมอีกเลยขนมแช่แหละYes, I do know. Same thing.
แล้วสินะยังไม่ลาดีกว่าเฮ้ยการบ้านวิชัยมันทำเสร็จยังวะลืมแล้วเนี่ยแล้วกูก็ยังไม่ทำเลยคือรอวันนี้กูสามารถติดต่อได้อยู่ฮะคือกูจะหยุดแล้วเนี่ยวันนี้ตื่นงั้นให้กูสอบหน่อยลาไม่เที่ยงไม่กระโดดต้องไปกระโดดอ๋อก็คือมันก็ต้องมาทำอันนี้ใช่ปะกูยังไม่รู้เรื่องแบบไม่กระโดดอ๋อกูว่ามึงก็คงอาจจะต้องกระโดดแหละไม่หวังให้โดดไม่งั้นเขาไม่มีคะแนนไงกูไม่รู้ว่าคือการสอบหรือการให้มึงทำก็น่าจะเป็นการให้มึงทำมากกว่าเขาอาจจะแบบคิดคะแนนเขาคงคิดว่ายังไงมึงก็สี่อยู่แล้วแหละขอแค่มึงทำเอาลงมาแบบมึงหักหนึ่งคะแนนอะยังไงมึงก็สี่แต่แบบเขาบางทีเขารู้สึกแบบหมั่นไส้เงี้ยมึงไม่มาใช่ไหมมึงไม่มาเหรอมึงเอาไอ้นี่ไปคะแนนมึงหายไปซะเขาเนี่ยตอนที่เหมือนแบบมันเขาหัวร้อนไงทำไมมึงไม่เข้าน้องเรียนสวัสดีสวัสดีครับเขาลาไปญี่ปุ่นนะไปญี่ปุ่นเขาไปญี่ปุ่นเขาไปยาคาซากุระเนี่ยคุณได้เห็นว่าไปญี่ปุ่นเลยนะไปกี่วันครับไป
ไอเอ็มไอภาพเป็นฟรีแต่ภาพภาพเรียนเป็นไรบ้างหรือว่าภาพไม่เสร็จไปวันที่ถึงก็แต่วันที่6/12นะครับ6/12นะครับ6/12มาแล้วปิดครับปิดครับปิดครับถึงหน้า14ถึงหน้า14ใช่ไหมค่ะ12ไปแล้ว13ไปแล้ว14มาดูเรื่องการหาค่าเฉลี่ยแบบวิธีลัดยังไม่ทำสำเร็จเลยค่ะตารางแจกแจงความจริงแบบสัมพันธ์นะวิธีลัดวิธีลัดงานนี้ใช่ไหมยังทำไม่เสร็จเลยเราจะต้องขอรอดหายแล้วแหละถ้าเราขี้เกียจก็ภาพดีอะไรนี้ทำภาพดีไปแล้วใช่ป่ะก็ไปเรียกไปแล้วใช่ไหมถ้าแสดงว่าเป็นเรื่องของค่าเฉลี่ยรวมใช่ไหมอันนี้โอเคครับเดี๋ยวค่อยไปคิดนิดนึง
รียนแล้วงั้นเดี๋ยวไม่รู้เรื่องแบบไม่ได้ฟังทีไม่มีชีสไม่ได้จดทำแบบผ่านไม่ได้แล้วเรียนรู้ต่อไปเรื่องของค่าเฉลี่ยรวมค่าเฉลี่ยรวมนะ x บาร์ของ x บาร์นะเฮ้ยเรียบร้อยหรือยังเรียบร้อยนะพี่ไปค่าเฉลี่ยรวมนะครับก็คือค่าเฉลี่ยออฟค่าเฉลี่ยนะ mean of mean นะทีนี้หลักการก็คล้ายๆกับเรื่องของถ่วงน้ำหนักก็คืออะไรครับก็มีการคูณกันนะครับคูณกันอันนี้เขาบอกว่าค่าเฉลี่ยรวมของ x bar เนี่ยมันก็คือครับเอาจำนวนข้อมูลชุดที่1คูณกับค่าเฉลี่ยของชุดที่1นะบวกกับจำนวนข้อมูลชุดที่2คูณกับค่าเฉลี่ยค่าเฉลี่ยของชุดที่2บวกอย่างนี้ไปเรื่อยๆจนกระทั่งถึงชุดที่ k คูณกับค่าเฉลี่ยของชุดที่ k ทั้งหมดหารด้วยจำนวนข้อมูลชุดที่1ชุดที่2ชุดที่3ไปเรื่อยๆจนกระทั่งถึงเด็กจะเล่นใช่ไหมจะเล่นเดี๋ยวให้ออกไปเล่นข้างนอกเลยเรียนชื่อหรือเปล่าฮะรู้จักเวลาหรือเปล่าเอามารวมกันนะถ้าเป็นข้อมูลระดับประชากรก็ใช้สูตรเดียวกันแต่ว่าประชากรใหญ่ไม่ต้องมีแค่เอ็นใหญ่นะครับนะก็ยังมีอะไรนะเพิ่มเติมนะดูตัวอย่างนะเขาบอกว่ามีนักเรียนแผนการเรียนแบ่งเป็น3ห้องห้อง1ห้อง2ห้อง3ห้อง1มีนักเรียน48คนห้อง2มีนักเรียน45คนห้อง3มีนักเรียน40คนนะค่าเฉลี่ยของแต่ละของค่าเฉลี่ยของคะแนนสอบวิชาภาษาอังกฤษของห้องที่1เป็น1ห้องที่1เท่ากับ70ห้องที่2เป็น80นะในบรรดาวิชาภาษาอังกฤษห้องที่3เป็น60ค่าเฉลี่ยรวมของนักคะแนนสอบของวิชาภาษาอังกฤษของนักเรียนแผนการเรียนนี้มีเท่าเท่ากันก็คือเอาค่าเฉลี่ยรวมมาที่ทีมเลยก็ใช้กติกาเดียวกันใช่ไหมทำเป็นป่ะทำเป็นก็ทำเลยนะครับไม่ต้องพิจารณาคือเข้าใจแล้วว่าเซ็ตพวกจะมีเยอะนะครับเนี่ยนะถ้าทำเป็นก็ให้ทำเองไม่จะได้ไม่ต้องเสียเวลาอธิบายซ้ำซากเลยทีนี้นะมาเรียกว่าค่าเฉลี่ยรวมค่าเฉลี่ยรวมก็คือ x บาร์ใหญ่นะครับรวม x บาร์ใหญ่รวมก็คือการเรียนแทนให้เห็นตัวเลขเลยก็ต้องไปเขียนสูตรอะไรที่หรือโม n x บาร์หนึ่งใช่ไหมห้องที่หนึ่งมีกี่คนทั้งเรียน48คน48คูณกับ x บาร์ที่หนึ่งคืออะไรครับ70บวกกับอะไรทั้งเรียนห้องที่สองมีกี่คนครับ45คูณกับอะไร x บาร์ที่สองคืออะไรครับ80บวกกับห้องที่3มีกี่คนครับ40คนคูณกับอะไรครับนักเรียน60แล้วทั้งหมดหารด้วยครับนักเรียนเอาจำนวนนะไม่ใช่เอาค่าเฉลี่ยนะเฉลี่ยก็คือความจำนวนคือเท่าไหร่ครับ48บวก45บวก40แล้วก็คิดเลขแต่คิดเองนะครับนักเรียนว่าได้เท่าไหร่นะแท้ๆอย่างเงี้ยนะที่ได้เจอนะโอเคอันนี้เป็นกรณีข้อมูลแบบเป็นตัวๆนะครับอธิบายเป็นตัวๆนะครับโอเคนะใครทำได้ก็ทำไปเลยต่อไปว่ากันไปเลยนะจะได้ไม่เสียเวลาเขาบอกว่าค่าใช้จ่ายของนักเรียนกลุ่มที่1กับกลุ่มที่2ตรงนี้เป็นจำนวนต่อคนนะ
แล้วเขาบอกให้หาค่าเฉลี่ยค่าใช้จ่ายเฉลี่ยรวมค่าใช้จ่ายเฉลี่ยรวมทำไงครับพี่ต้องเอาแต่ละข้อค่าเฉลี่ยก็แค่ถ้าเป็น x บาร์x บาร์หนึ่งได้เท่าไหร่ x บาร์สองได้เท่าไหร่มาคิดกันใช่ไหมความถี่คืออะไรจำนวนข้อมูลใช่หรือเปล่าความถี่อันนี้ n หนึ่งใช่ไหมใช่ป่ะความถี่ที่สองคืออะไรเรียน n สองใช่ป่ะ n หนึ่งเป็นเท่าไหร่ครับนักเรียน5 7 10 18ลงได้เท่าไหร่ครับ12 22 40ต่อไปอันนี้เท่าไหร่ครับ10 20 เป็น 30 30ตัวนี้เป็นอีก15เป็นเท่าไหร่ครับ45ใช่ป่ะ45อันนี้เป็น n 2อันนี้ n 1 n 2 n 1 n 2อันนี้เรายังไม่ปัญหาอยู่ตรงไหนครับเพียงค่าเฉลี่ยนะฮะเฉลี่ยค่าเฉลี่ยมันเป็นแบบตารางแจกแจงความถี่แบบจัดชั้นใช่ป่ะนี่จะใช้วิธีการเดิมดั้งเดิมก็ได้คือ fi คูณด้วย f หารรวมกันทั้งหมดแล้วหารด้วยซิกมา f ก็ได้หรือจะใช้วิธีลัดก็ได้วิธีลัดคืออะไรครับที่เรียนไปเมื่อกี้นี้ไง fi f bar f bar คืออะไรครับ a บวก i คูณกับอะไรครับซิกมาอะไรครับนักเรียน f d ส่วนด้วยซิกมา fจำสูตรได้เปล่าทำกันบ่อยเดี๋ยวมันก็จะจำเอาเองนะแสดงว่าเราต้องเพิ่มอะไรขึ้นมาเราต้องเรียนในแต่ละค่าเพิ่มค่าดีใช่ไหมนั่นเองไม่ต้องไปหา x i คูณเข้าไปไม่เสียเวลาใช่ไหมอ่ะเลือกตอบว่าเอาตรงไหนมีค่าเป็นดีสูงสุดดีครับค่าดีต่ำสุดให้ค่าดีเป็นสูงโดยมากเราจะใช้ค่าความถี่เป็นสูงสุดเป็นดีสูงใช่ไหมเอาตรงไหนดีเอาช็อกชุดแรกก่อนเอาตรงท้ายเลยนะได้แค่ตรงนี้อันนี้คือค่าดีนะดีอันนี้คือ fd เดี๋ยวย้อนตรงนี้กันหน่อยนะอันนี้คือดีและนี่ fd อันนี้เป็นสูงนะเดี๋ยวลบนี้ก่อนอันนี้40แล้วก็ให้ตรงนี้เริ่มที่อะไรก็คือติดลบตรงนี้ใช่ไหมก็แบบจำนวนมันก็เพิ่มเรื่อยๆนะครับอะไรครับจำนวนมันก็เพิ่มเรื่อยๆมันก็เป็นบวกป่ะอันนี้คล้ายไปหลังมากมันก็เลยเป็นที่หนึ่งการบวกใช่ไหมการบวกใช่ไหมก็เป็นอะไรครับ1 2 3นะถ้าจับคูณกัน FD 3515 7214 10คูณ1ได้10 18คูณ0ได้0แล้วก็หาซิกมา FD ก่อนเลยครับรวมกันได้เท่าไหร่ได้เท่าไหร่ครับอันนี้9 1 2 3 39 39อันนี้ก็เหมือนกันทำเหมือนกันดีดีด็อกเกอร์ครับพี่ดีคือค่าสมมุตินะอันตรงนี้คือเราเลือกตรงนี้เป็นนะครับเป็นศูนย์แล้วกันนะตรงนี้เป็นศูนย์อันนี้ก็เพิ่มขึ้นอันนี้อย่างน้อยจะหามากโอเคแล้วก็เป็นลบหนึ่งลบสองอันนี้ก็เป็นหนึ่งเสร็จแล้วก็คูณ x ซิกมา fd fd ก่อน fd 4คูณลบ2ได้ลบ8 2ลบ1คูณลบ10ได้ลบ10 20เป็นศูนย์ 11อันนี้45อันนี้เดี๋ยวจับรวมกันอันนี้11ลบ10ลบ8ลบกับ10ลบ18ได้ลบ8ลบ8ได้ลบ18เจอกับ11เป็นเท่าไหร่ครับลบเท่าไหร่ครับลบ7ลบ7ถ้าเราไปคิดเองได้ไหม x 1คืออะไร x บาร์2คืออะไรใช้สูตรเดียวกันa บวกด้วย i คูณด้วยซิกมา fd หารด้วยซิกมา f เสร็จแล้วนักเรียนจริงๆจ
จริงๆเนี่ยเรื่องของต้นมีสิ่งตรงนี้ไม่จะใช้เท่าไหร่แต่ว่าเรียนเพื่อรู้มันเดี๋ยวไปเข้ามาอะไรปีหนึ่งปั๊บเนี่ยเจอแน่นอนเลยนั่นมานั่งเถอะนะว่าไอ้คิดยังไงเนี่ยนะเออนะครับเองคืออะไรแต่ละตัวเองคือจุดกลางของชั้นที่มีดีเป็นศูนย์ใช่ป่ะใช่ไหมอันนี้คือจุดกลางคืออะไรครับเองอ่ะ9 5 9 5 6 7 8 9 7 5 7 7 7 7 A คือ7บวกด้วย I คืออะไรกันเรียนนะ I คืออะไรครับก็5ใช่หรือเปล่า5ใช่ไหม10ถึง14ก็5 15ถึง9 19ก็5นะก็คือ I คือ5ครูเกิดได้ก็ท่องนะถ้าขี้เกียจในการคูณหาอะไรครับซิกมาเอสไอเอสไอจุดการใช้คูณกับอะไรครับความถี่อะไรเงี้ยมันเยอะแต่ว่าอันนี้ตอบถ้าเรียกลบรูปวิธีการคิดแบบน้อยที่สุดนะอันนี้ซิกมาเอฟดีคืออะไรครับ9 39หารด้วยซิกมาเอฟคืออะไรครับ4 40นะครับคิดได้ออกมาก็เป็นเอสไอตัวที่1เอสอาร์เอสบาร์ตัวที่1เอ็กบาร์ตัวที่2คืออะไรครับถ้าเฉลี่ยชุดที่2กลุ่มที่2คืออะไรครับนั่นเองอ่ะได้แล้วครับ A คืออะไรครับ11ถึง14 11 12 13 14 4นะครับ4นะอ่ะจุดกลางของชั้นนี้คืออะไรครับต้องเป็นประโยคอะไรนะครับ9 10 11 12 19 19 20 21 22 21.5 นะครับ20.5 20.5บวกด้วย I คือเท่าไหร่ครับนักเรียน4คูณด้วยนักเรียน FD คือลบ7ส่วนด้วยซิกมา A คือ45แล้วก็คิดเอาเองใช้ขึ้นเลขมาแล้วนะอันนี้นะ515840 39หาร8ได้เท่าไหร่แล้วก็จับคูณเลข7เข้าไปใช่ไหมได้ xi ตัวที่หนึ่ง x bar ตัวที่หนึ่งจากนั้นเองก็ไปหา x bar รวมเลยครับพี่ x bar รวมค่าเฉลี่ยค่าเฉลี่ยใช้เขียนนี้แล้วนะ x bar รวมเขียนนี้ง่ายๆนะสรุปเลยไม่ต้องเขียนสมัญญาได้ครับพี่ก็ตัวแรกคือ40คูณกับอะไรคูณกับ x bar 1ไปคิดเอาบวกกับอะไรก็เสร็จ45คูณกับ x bar 2เป็นแทน5เองนะทั้งหมดหารด้วยนะครับ40บวก45ก็เป็นคำตอบจบที่ติดกันคือตรงไปตรงมาไม่มีอะไรซับซ้อนแทนอะไรเลยนะดีแต่ว่าหัดทำโจทย์ให้เยอะๆหน่อยจะได้คล่องมือหน่อยนะนะครับเทอมนี้มามีเวลาน้อยกูต้องเล่นจบเพราะว่านะอย่ามัวแต่เล่นมัวตายนะครับเก็บการเล่นไว้สอบเสร็จแล้วเรามีที่เรียนแล้วเราเล่นได้นะนี่สิเป็นซีเรียสอยู่นะก็บอกนะถ้าเฉลี่ยช่องสองกลุ่มคืออะไรก็ไปคิดเอาเองนะต่อไปตัวอย่างที่ข้อต่อจากข้อที่3ที่4ทำเองได้นี่ช่วยกันทำนะครับช่วยกันทำนะเขาบอกว่านักเรียนกลุ่มนึงนักเรียนร่วมที่ร่วมกิจกรรมหมากรองหรือว่าจัดกำหนดสถานการณ์มาให้เรียบร้อยเลยเป็นนักเรียนชายทั้ง60คนหญิง40คนคำนวณอายุเฉลี่ยของนักเรียนชายได้ 15.6 ปีอายุเฉลี่ยของนักเรียนหญิงได้ 14.5 ปีแต่นักเรียน2คนบอกอายุว่าเกินไป2ปีมีลักษณะแบบนี้นะบอกอายุเกินเขาเรียกข้อมูลขาดข้อมูลเกินละเนี่ยนะบอกอายุเกินไปคนละ2ปีแต่อีก2ปีบอกว่าอายุต่ำไปอีกคนละ10ปีอีก1ปีอายุเฉลี่ยที่ถูกต้องของนักเรียนกลุ่มนี้มีกี่ปีนักเรียนจะทำไงครับ
คิดไงอันนี้เป็นข้อสอบเนี่ยเอเวลนะเอเวลแล้วต้องเอเวลป่าด้วยนะอันนี้เสร็จแล้วนะอันนี้เดี๋ยวคิดเก็บไปแล้วก่อนซิกมา x ซิกมา x ตัวเลขกันนะซิกมา x ชายจอชายหารด้วย n ชายใช่ป่ะอ่ะเสร็จแล้วแทนค่าลงไปค่าเฉลี่ยของอายุของนักเรียนชายอีกเกี่ยวยุคเท่าไหร่นักเรียน 15.6 แทนค่าลงไปตามสูตรเลย 15.6 เท่ากับอะไรครับนักเรียนซิกมา x ชายนะซิกมา x ชอช้างนะครับซิกมา x ชอช้างคิดทีละส่วนนะครับหารด้วยนะครับ n ชายกี่คนครับเนี่ย60คูณทะแยงขึ้นไปได้เท่าไหร่ครับเนี่ยจะได้ว่าซิกมาชาย x ชายเท่าไหร่ครับเนี่ย60คูณ5ได้0 368เท่าไหร่938เท่าไหร่56 30ลบ0 53 936เท่าไหร่นะ936อันนี้คือซิกมา x ของนักเรียนชายอายุเยาว์ชายนะถ้าต่อไป หาผู้หญิงก่อนหาผู้หญิงต่อจึ๊บเข้าไปซิกมา x บายหญิง x บายหญิงก็ทำเหมือนกันซิกมา x หญิงหารด้วย n หญิงเสร็จแล้วก็เป็นค่าการบายอายุเฉลี่ยของนักเรียนหญิงเท่าไหร่ครับนักเรียนเท่าไหร่ครับ 14.5 ใช่ไหม 14.5 ซิกมา x เป็นซิกมา x หญิงไม่รู้หารด้วย n หญิงคือเท่าไหร่ครับนักเรียนนักเรียนหญิงมีกี่คน40คนแสดงว่าคุณทะแยงขึ้นไปครับเหมือนเมื่อกี้นี้ทำเหมือนเมื่อกี้นี้เดี๋ยวเพื่อเอาข้อมูลมาแจงกันเมื่อข้อมูลแจงกันปั๊บมันก็คือได้ข้อมูลทั้งกลุ่มนะใช่ป่ะชายหญิงรวมกันใช่ไหมแล้วก็ไปหาค่าเฉลี่ยทำเป็นว่าทำต่อได้ไหมได้ทำต่อได้นะอันนี้คุณทะแยงขึ้นไปได้เท่าไหร่ครับ290 333เท่าไหร่แน่ห้าสี่ยี่สิบเท่าไหร่นะ380เท่ากับซิกมา x หญิงเอาละซิกมา x รวมคืออะไรครับแต่ห้าร้อยห้าร้อยแปดสิบเออโอเคห้าร้อยแปดสิบนะเราจะได้ซิกมา x รวมคืออะไรครับ x รวมก็คือ2อันนี้บวกกันใช่ไหมก็คืออะไรครับนักเรียน936บวกกับอะไรครับ580ได้เท่าไหร่ครับแต่ก็ต้องหนึ่งห้าหนึ่งหกเยอะหนึ่งห้าหนึ่งหกหนึ่งห้าหนึ่งหกพันหนึ่งร้อยพันหนึ่งห้าร้อยสิบหกเสร็จแล้วก็บอกว่าไอ้ตัวนี้ต้องปรับ
ช่ไหมจับเขาบอกว่าอะไรนักเรียนนักเรียนหญิงเป็นไงนักเรียนมีสองคนใช่ไหมสองคนเป็นไงครับอายุเกินไปสองปีแต่ได้ป่ะก็ทำไงครับนักเรียนซิกมาอันนี้เป็นแบบที่ผิดใช่ไหมอ่ะซิกมาเอ็กซ์รวมที่ถูกก็คืออะไรครับนักเรียน1516บวกด้วยเดี๋ยวเอาต้องเอาออกเกินก่อนใช่ไหมเอาเป็น2คูณกับ2นะ2คนเกินไป2ปีเอาออกเห็นไหมแล้วก็เติมเข้าไปในสิ่งที่เราออกคืออะไรครับทุกคนบอกอายุต่ำไปคนละ1ปีก็คือบวกด้วยอะไรครับทุกคน2คูณ2คูณด้วย1อย่างนี้ป่ะครับอันนี้คือเอาออกหลักการเดียวกันเดิมเลยนะครับลบส่วนที่เกินเพิ่มตัวส่วนที่ขาดใช่ไหมเคยบอกไปจริงแล้วใช่ไหมเออเสร็จแล้วต้องเป็นเท่าไหร่ครับตรงนี้15 4เท่าไหร่ใช่ลบ4เหลือโอ้ได้2ได้เท่าไหร่ตอบ6 2เท่าไหร่5 1514นี่ไงเสร็จแล้วนักเรียนได้อายุเฉลี่ยรวม